ఆత్మల రక్షణకైన టీవీ కార్యక్రమాన్ని వీక్షిస్తున్నా మీ అందరికీ నా హృదయపూర్వకమైన వందనాలు. అందరు బాగున్నారా అండి? చిన్న ప్రార్థన చేసుకుని ఈరోజు వాక్య భాగాన్ని ప్రారంభం చేసుకున్నాం. ప్రార్థన. పరిశుద్ధుడా, ప్రేమగల తండ్రి, రాజ్యానికి వందనాలు స్తోత్రాలు చెల్లిస్తున్నానయ్యా. ఇదిగో ప్రభువానైనా మీ బిడ్డలతో కలిసి మరొక దినాన్ని వాక్యాన్ని పంచుకునే అవకాశాన్ని ఇచ్చారయ్యా. అయ్యా, నా నోటికి బోరుగా ఉండి లోతైన మనమాలు గూఢమైన భావాలు మీరు బయలుపరుస్తూ ఉండగా వినగల చెవులు, గ్రహించుకునే మనసు, అనుసరించే హృదయాన్ని మా అందరికీ దయచేయమని యేసు పరిశుద్ధ నామములో ప్రార్థన సమర్పిస్తూ ఉన్నాను తండ్రిగా. మీ అందరికి వందనాలు. అందరూ బాగున్నారా? ప్రియ దేవుని బిడ్డలారా, మరొకసారి మీతో కలిసి ఈ శ్రేష్టమైన వాక్యాన్ని పంచుకునే అవకాశాన్ని ఇచ్చిన దేవుని ఎంతగానో స్తుతిస్తూ ఉన్నాను. ఈరోజు నా అంశము, నీ కాలగతులు దేవుని వశంలో ఉన్నవి. నీ కాలగతులు, నీ కాలము, గతి, స్థితి అన్ని కూడా దేవుని వశములో ఉన్నవి. ప్రియ దేవుని బిడ్డలారా, చాలా మంది అనుకుంటారు మా జీవితం ఎలా ఉంటుందో, ముందు రోజుల్లో నాకు ఎలా జరుగుతుందో, నేను ముసలి వృద్ధుడైనప్పుడు ఎలా జరుగుతుందో, నా స్థితి ఏమవుతుందో, నా గతి ఏమవుతుందో, నన్ను పట్టించుకుంటారా పట్టించుకోరా, నా పరిస్థితి ఏమిటి అని ఆలోచిస్తూ ఉంటారు చాలా మంది బంధువులు బలగం లేని, డబ్బు ధనం లేనప్పుడు, ఒంటరి కుటుంబంగా ఉన్నప్పుడు శత్రువులను చూసి అయ్యో భయపడుతూ ఉంటారు, వేదన పడుతూ ఉంటారు. ఎవరు మమ్మల్ని ఆదరిస్తారు? మాకెవరు లేరు కదా, ఎవరు మమ్మల్ని కాపాడుతారు, ఎవరు రక్షిస్తారు, మాకెవరు ఆధారమై ఉన్నారు అని కూడా బాధపడుతూ ఉంటారు. ప్రియ దేవుని బిడ్డలారా, ఇక్కడ నీ కాలగతులు దేవుని వశంలో ఉన్నవి కాబట్టి నీవు దేవుని వశంలో ఉన్నావు. నేను ఎవరు ఏమి చేయలేరు. దేవుని ఆజ్ఞ లేకుండా ఏది కూడా నీకు సంభవించడానికి వెళ్ళలేదు. ప్రియ దేవుని బిడ్డలారా, నా స్థితి ఏమిటి, నా గతి ఏమిటి, రేపు నా పరిస్థితి ఏమిటి అని దిగజారిపోతూ ఉంటారు. చాలా మంది వృద్ధులైతే, ముసలి వృద్ధులైతే బాధపడుతూ ఉంటారు. అయ్యో రేపు నా పరిస్థితి ఏమవుతుంది, రేపు ముసలి వృద్ధులై లేవలేని స్థితిలో ఉన్నప్పుడు నన్ను ఎవరు చూస్తారు, ఏ కొడుకు చూస్తాడు, ఏ కోడలు చూస్తాడు, ఏ కూతురు చూస్తుంది అని చెప్పేసి వేదన పడుతూ ఉంటారు, దిగులు పడుతూ ఉంటారు, బాధపడుతూ ఉంటారు, కుంగిపోతూ ఉంటారు. ప్రియా తాతయ్య, అమ్మమ్మ, నాయనమ్మ, ఒకసారి జ్ఞాపం చేసుకో, నీ కాలగతులు దేవుని వశంలో ఉన్నవి. నీవు నీ కాలము, నీ స్థితి, నీ గతి, నీవు రేపు ఎలా ఉండాలో, ఎలా బ్రతకాలో, నీ జీవితం ఎలా సాగాలో, కొనసాగాలో, నీ యాత్ర ఎలా ముగించాలో, నిన్ను ఎలా పోషించాలో, ఇవన్నీ కూడా దేవుని వశంలో ఉన్నవి. మన కాలగతులు ఆయన వశంలో ఉన్నవి. శత్రువులు కూడా మనల్ని వారు అది చేస్తారేమో, ఇది చేస్తారేమో అని టెన్షన్ పడాల్సిన అవసరం లేదు. శత్రువులు చేతి నుండి విడిపించు దేవుడు మనల్ని నమ్ముకున్న దేవుడు కాబట్టి నీ కాలగతులు ఆయన విషయంలో ఉన్నాయి. కాబట్టి వారిని చూసి నీకేం జరుగుద్దో, ఏమైద్దో, ఏ అపాయం వస్తుందో, ఏమి సంభవిస్తుందో అని వారిని చూసి నువ్వు భయపడాల్సిన అవసరం లేదు. ప్రియ తల్లి, ప్రియ చెల్లి, ప్రియ సహోదరి, సహోదరుడా, ఎందుకని నీ కాలగతులు దేవుని వశంలో ఉన్నవి. నీ జీవితం ఆయన వశంలో ఉన్నది. నువ్వు టోటల్గా దేవుని వశమై ఉన్నావు. నీవు దేవుని సొత్తై ఉన్నావు, దేవుని యొక్క ప్రజలమై ఉన్నావు, దేవుని యొక్క కుమార్తెలమై ఉన్నావు, దేవుని యొక్క కుమారులమై ఉన్నావు, దేవుని యొక్క రాజ్య వారసురాలమై ఉన్నావు. మన సంగతి నీవు మర్చిపోవద్దు. దేని గురించి నువ్వు చింతపడద్దు, దేని గురించి నువ్వు దిగులు పడద్దు. ఎందుకని నీవు మనస్సును నమ్ముకుంటే మనస్సుల ప్రేమ నువ్వు వ్యర్థమైనది కనుక మనస్సును నమ్ముకోక యెహోవాని నమ్ముకుని యెహోవా మీద నువ్వు ఆధారపడినట్లయితే నీ కాలగతులన్నీ కూడా ఆయన వశంలో ఉన్నవి. నీ జీవితం టోటల్గా, నీ జీవితం అంతా ఆయన వశమై ఉన్నదన్న సంగతి మర్చిపోవద్దు. కీర్తనకారుడు దావీదు మహాభక్తుడు చలవిస్తున్న మాటలు చూడండి. కీర్తన గ్రంథం 31:14 అంటున్నాడు. ఏమంటున్నాడు చూడండి జాగ్రత్తగా. యెహోవా, నీ యందు నమ్మిక ఉంచి ఉన్నాను, నీవే నా దేవుడవని నేను నిన్ను నమ్ముకొనుచున్నాను. నా కాలగతులు నీ వశములో ఉన్నవి. నా శత్రువుల చేతి నుండి నువ్వు నన్ను రక్షింపుము, నన్ను తరుము వారి నుండి నన్ను రక్షించుము అంటూ ఉన్నాడు. ప్రియ దేవుని బిడ్డ, ఎంత శ్రేష్టమైన మాటలు. దావీదు మహాభక్తుడు అంటున్నాడు, ఇదిగో బంధువుల మీద నమ్మిక ఉంచుకున్నాను, స్నేహితుల మీద నమ్మిక ఉంచుకున్నానని చెప్పట్లేదండి. సౌలు రాజు దావీదును చంపటానికి తరుముతున్న సమయంలో ఆయన అంటున్నాడు, శత్రువులు నన్ను ఏమి చేయలేరు ప్రభువా, ఎందుకంటే నా కాలగతులు, నా స్థితి గతి, నేను ఏమై ఉన్నానో, ఏమైపోతున్నానో, ఏం అవ్వాలనో అన్న సంగతి నీకు తెలుస్తున్నాయనంటూ ఇక్కడ అంటున్నాడు, నా శత్రువుల చేతి నుండి నువ్వు నన్ను రక్షించగలవు. కాబట్టి నీవు నా దేవుడు అని,
నీవు నా తండ్రివని, నీవే నా రక్షకుడు అని, నీవే నువ్వు కృప చూపగలవాడు అని, నీవు నన్ను విడిపించగలవని, నీవు నన్ను ఆదరించగలవని, నీవు నన్ను ఆదుకుంటావని, నీవు నన్ను కాపాడుతావని, నీవు నా కన్న తండ్రివని నేను నిన్ను నమ్మిక ఉంచి ఉన్నాను, నిన్ను నమ్ముకొని ఉన్నాను, నీ మీదే ఆధారపడి ఉన్నాను. ప్రియదేవుని బిడ్డలారా, ఈనాడు చాలా మంది మనుషులను నమ్ముకుంటున్నారు, మనుషుల మీద ఆధారపడుతున్నారు. మనుషుల ప్రేమను చూసి ఇదిగో మోసపోతూ ఉన్నారు. ప్రియదేవుని బిడ్డలారా, మనుషుల ప్రేమ ధనం ఉన్నంత వరకు, నీవు ఆరోగ్యంగా ఉన్నంత వరకు, డబ్బు ఉన్నంత వరకు, నీ దగ్గర పలుకుబడి ఉన్నంత వరకు నిన్ను ప్రేమిస్తారు. ఆ తర్వాత నిన్ను ఒంటరిని చేస్తారు. చివరికి నీవెవరవో తెలియదన్నట్టుగా నిన్ను విడిచిపెట్టేస్తారు. ప్రియ సహోదరి సహోదరుడా, వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, ప్రియ సహోదరి సహోదరుడా, నీ జీవితం ఎలా ఉంది? దావీదు మహాభక్తుడైతే నా కాలగతులు నీ వశములో ఉన్నాయి, నేను ఏమై ఉన్నానో, నేను ఏమై ఉండాలో, ఏమై జీవించాలన్న సంగతి కూడా నీకు తెలుసు అంటున్నాడు. ఈనాడు చాలా మంది వృద్ధులైతే నా కొడుకు నన్ను ఎలా చూస్తాడు, ఆ చివరి స్థితిలోకి వచ్చినప్పుడు నా స్థితి ఏమైద్దో, నా బతుకేమైద్దో, నా జీవితం ఏమైపోద్దో అని భయపడుతూ ఉంటారు. కానీ నీ కాలగతులు దేవుని వశమై ఉన్నాయన్న సంగతి మర్చిపోవద్దు. ప్రియ తల్లి, ప్రియ చెల్లి, ప్రియ సహోదరి సహోదరుడా, వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, నీవెవరి మీద ఆధారపడుతున్నావు? ఎవరు నువ్వు ఆధారం చేసుకున్నావు? ఎవరి మీద నువ్వు బేసిక్ అయి ఉన్నావు? ఎవరు నీకు ఆధారమై ఉన్నారు? ఎవరు నీకు రక్షకుడై ఉన్నారు? ఎవరు నిన్ను ఆదరించగలరు? ఎవరు నిన్ను కాపాడగలరు? ఎవరు నిన్ను మరణమంత వరకు ప్రేమించగలరు? ఆయనే యెహోవా. ఆయన మీద నువ్వు నమ్మిక ఉంచాలి. నీవు నా దేవుడు అని అంటే, నీవు నా దేవుడు అనే మాటకు అర్థం, నీవు నా కన్న తండ్రివి, నేను నీ కుమారుడినో, నేను నీ కుమార్తెను అనే నమ్మకమైన మాట చెప్తూ ఉన్నాడండి. చూడండి, నా మాట ఎంత బాగుంది. యెహోవా, నీ యందే నమ్మిక ఉంచి ఉన్నాను. మనుషులందు నమ్మిక ఉంచొద్దు. మనుషుల మీద పెట్టుకున్న నమ్మకము ఉమ్ము చేస్తారు. నమ్ముకున్న మనిషిని నట్టేట ముంచేస్తారు. ఆ నమ్మకం ఏమాత్రమైంది మంచిది కాదు. ప్రియది, మనం ఎవరిని నమ్మాలి? చూసారా, దాసులను నమ్ముట కంటే, ప్రధానులు నమ్ముట కంటే యెహోవాని నమ్ముట మేలని దేవుని వాక్యము చలవిస్తుంది. అందుకే దావీదు మహాభక్తుడు, నా శత్రువులు నన్ను తరుముతూ ఉన్నారయ్యా, నా శత్రువుల చేతులను నన్ను నువ్వు విడిపిస్తావయ్యా, నా కాలగతులు నీ వశమై ఉన్నవి, నా జీవితం నీ స్వాధీనమై ఉన్నది, నా ఆత్మ నీ అరిచేతిలో చెక్కుకున్నావు, నా బ్రతుకు నీకు తెలుసు, నా స్థితి నీకు తెలుసు, నా గతి నీకు తెలుసు, నేను ఎన్ని దినాలు ఇక్కడ బ్రతకాలను, అది ఎలా బ్రతకాలను, పేదవాడిగా, ధనికుడిగా, రాజుగా బ్రతకాలను, ఎలా బ్రతకాలను, అదంతా నీకు తెలుసు ప్రభువా అంటున్నాడండి. అవును ప్రియదేవుని బిడ్డలారా, మనం ఏ స్థితిలో ఉన్నా, ఎలా బ్రతకాలనో, ఏ స్థితిలో ఎలా ఉండాలనో, ఏ స్థితిలో ఎలాగ నేను పోషించాలనో ప్రభువారి వశమైనది నీ జీవితం. వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, నిజముగా నువ్వు దేని గురించి భయపడుతున్నావు? దేనిని చూసి నువ్వు ఆశిస్తున్నావు? ఎవరి మీద నమ్మకం పెట్టుకున్నావు? ఎవరి మీద ఆధారం చేసుకుంటున్నావు? ఎవరిని నువ్వు బేసిక్ చేసుకుంటున్నావు? ఎవరి మీద నీవు నమ్మకం పెట్టుకున్నావు? మనుషులను నమ్ముట కంటే రాజులు నమ్ముటం మేలని దేవుని వాక్యం చదివి. ఎవరిని నమ్మద్దు, మోసం చేస్తారు. ప్రియ తల్లి, ప్రియ చెల్లి, నీ కొడుకు, నీ కోడలు, నీ కూతురులు వీళ్ళంతా కూడా పోషిస్తారు అనే నమ్మకంతో ఉన్నావా? ముందు దేవుని మీద నమ్మకం పెట్టుకో, దేవుని మీద ఆధారపడి ఉంటావు. ఆయన నిన్ను తప్పనిసరిగా పోషిస్తాడు, తప్పనిసరిగా నేను ఆయనని కాపాడు. ఎందుకంటే నీ కాలగతులు ఆయన వశంలో ఉన్నాయి. నువ్వు టోటల్గా ఆయన సొత్తు అయి ఉన్నావు, ఆయన కుమారుడు, కుమార్తెవై ఉన్నావు. ముదుము వచ్చే వరకు ఎత్తుకొని ముద్దాడుతానని వాగ్దానం చేసిన దేవుడు మర్చిపోయేవాడు కాదు. అందుకంటున్నాడు, నా కాలగతులు నీ సోదరులు. అందుకే ఈరోజు నా అంశం, నీ కాలగతులు దేవుని వశమై ఉన్నాయి. నువ్వేమై ఉన్నావో అది దేవుని వశమై ఉన్నావు. కాబట్టి వాక్యం వింటున్న ప్రియ తల్లి, శత్రువులను చూసి, రాబోతున్న శ్రమలను చూసి నువ్వు భయపడద్దు, భీతి చెందొద్దు. నీ కాలగతులు దేవుని విషయంలో ఉన్నవి. దావీదును శోధించటానికి జాగ్రత్తగా గమనించు. దావీదుని చంపటానికి, దావీదుని హతమార్చడానికి సౌలు వస్తున్న సమయంలో సౌలును చూసి దావీదు భయపడలేదు. కానీ ఒక మాట అంటున్నాడు, నా కాలగతులు నీ వశములో ఉన్నాయి, శత్రువులను నువ్వు విడిపించగలవు అన్నాడండి. ఇంకొక విషయం, భక్తుడైన యోబు గారిని చూస్తే అలాంటి శ్రమలు వచ్చినప్పటికీ కూడా, సైతాన్ని శోధించినప్పటికీ కూడా, సమస్తం కోల్పోయేలా చేసినప్పటికీ కూడా, నా స్థితి, నా గతి నా ప్రభువుకు తెలుసు అని స్తుతించాడే కానీ దూషించలేదు. ప్రియదేవుని బిడ్డలారా, వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, ప్రియ సహోదరి, కష్టాలు వచ్చినా, దుఃఖాలు వచ్చినా, శ్రమలు వచ్చినా, శత్రువులు ఎదురైనా, నీ వారు నీ మీద పగబట్టి కచ్చపట్టి నేను హింసిస్తారేమో కానీ నీ ఆత్మను మాత్రం ఏమి చేయలేరు. నీ కాలగతులు దేవుని వశంలో ఉన్నాయి. నీ ఆత్మను అరిష్యతలో చెక్కుకొని ఉన్నాడు సంగతి మర్చిపోవద్దు. ఇంకొక విషయానికి వస్తే, అదే కీర్తన గ్రంథంలో ఒక మాట, శ్రేష్టమైన మాటనిస్తున్నాడు చూడండి. కీర్తన గ్రంథము 116వ అధ్యాయము 8వ వచనములో అంటున్నాడు చూడండి, ఏమని మంచి మాటను చలవిస్తూ ఉన్నాడు. ప్రియదేవుని బిడ్డలారా, జాగ్రత్తగా గమనించు. మరణము నుండి నా ప్రాణమును, కన్నీళ్లు విడవకుండా నా కనులను, జారి పడకుండా నా పాదములను నీవు తప్పించుచూ ఉన్నావు. ఎంత మంచి శ్రేష్టమైన మాటలండి. మరణము నుండి నా ప్రాణమును విడిపిస్తావు.
నెంబర్ 1. రెండోది, కన్నులకు కన్నీళ్లు రాకుండా నా కన్నులను కాపాడుతావని చూడండి. ఏమన్నాడు? కన్నీళ్లు విడవకుండా నా కన్నీళ్లు విడవకుండా. చూడండి, మరణము నుండి మనల్ని ఎవరు విడిపిస్తారండి? స్నేహితులు విడిపిస్తారా? బంధువులు విడిపిస్తారా? నువ్వు నమ్ముకున్న వారు విడిపిస్తారా? విడిపించలేరు. కానీ ఎప్పుడు మరణం అయిపోతావా, ఈ పీడ వదిలించుకుందామా అని చూసేవారే కానీ మరణము నుండి నీ ప్రాణమును విడిపించలేరు. మరణ స్థితిలో ఉన్నప్పుడు నిన్ను లేవనెత్తలేరు. మరణ స్థితిలోకి వచ్చినప్పుడు నేను వారు కాపాడలేరు. దూరంగా పారిపోతారు. ప్రియదేని బిడ్డలారా, వాక్యం వింటున్న ప్రియ సహోదరి సహోదరుడు జాగ్రత్తగా గమనించు. ఇంకోటి, కన్నీళ్ళు నీ కన్నీళ్లకు రానివ్వను అంటున్నాడు. దేవుడే మన కన్నులకు కన్నీళ్లు రానివ్వకుండా చేయగలడు. ఎవరైనా చేయగలరా? మన కన్నులకు కన్నీళ్లు రాకుండా ఎవరన్నా కాపాడగలరా? ఓదార్చగలరా? ఆదరించగలరా? ప్రియదేని బిడ్డ, చూడండి, ఇంకా నీ కనులకు కన్నీళ్లు ఎప్పుడు వస్తాయా? నువ్వు ఏడుస్తుంటే చూడాలని ఆశపడతారు కానీ నీ కనులకు కన్నీళ్లు రాకుండా ఎవరు నిన్ను ఆదరించలేరు. కానీ ప్రభు అంటున్నాడు, మరణము నుండి నీ ప్రాణమును విడిపించుటకును, నీ కనులకు కన్నీళ్లు రానివ్వకుండా నీ కనురెప్పలను నీవు జారి పడకుండా నీ పాదాలను నేను కాపాడుకుందాను అంటున్నాడండి. అందుకని దేవుడు దావీదు మహాభక్తుడు అన్నాడు, నా కాలగతులు నీ వశ్యమై ఉన్నాయి, నేనేమై ఉన్నానో అది నీవే ఉన్నావు ప్రభువా అన్నాడండి. చూడండి, ఎక్కడ మళ్ళీ చదువుతున్నా, మరణము నుండి నా ప్రాణమును కన్నీళ్లు విడవకుండా నా కనులను. కన్నీళ్ళు ఎప్పుడు వస్తాయండి? దుఃఖము ఎవరి వల్ల వస్తాయండి? స్నేహితుల వల్ల, బంధువుల వల్ల, రక్త సంబంధుల వల్ల అనేకమైన కన్నీళ్ళు వస్తాయి. ఆ కన్నీళ్ళు ఎవరి వల్ల వస్తున్నాయి? వారి వల్లనే వస్తాయి. కొన్నిసార్లు మనం చేసుకుని వాటిని బట్టి కూడా వస్తాయి. ప్రియదేని బిడ్డలారా, ఇక్కడ ప్రభు అంటున్నాడు, కన్నులకు కన్నీళ్లు రానివ్వకుండా, మరణమునకు నీ ప్రాణమును నేను అప్పగించకుండా. ఇక మనం ఎప్పుడు మరణమవుతామా, ఎప్పుడు చనిపోతామా ఎదురు చూసే వాళ్ళు చాలా మంది ఉన్నారు. ప్రియదేని బిడ్డలారా, నీకు ఉరులు కొట్టే వాళ్ళు చాలా మంది ఉన్నారు. నువ్వు నశించిపోతే చూద్దామనే వాళ్ళు చాలా మంది ఉన్నారు. నువ్వు సంతోషంగా ఉంటే నువ్వు ఎప్పుడు ఏడుస్తావా అని చూసేవాళ్ళు చాలా మంది ఉన్నారు. ప్రియదేని బిడ్డలారా, నువ్వు ఎప్పుడు జారి పడతావా, ఎప్పుడు విశ్వాసంలో కోల్పోతావా, ఎప్పుడు పడిపోతావా, ఎప్పుడు అనారోగ్యం అవుతావా, ఎప్పుడు ఆరోగ్యంగా ఉండకుండా మంచాన పడతావా అని చూసే వాళ్ళే ఉన్నారు. కానీ మరణం నుండి నీ ప్రాణాన్ని విడిపించాలని, నీకు కన్నీళ్ళే రాకుండా నిన్ను కాపాడాలని ఎవరు, నీ స్నేహితులు, నీ బంధువులు ఎవరు రారండి. అందుకే దావీదు మహాభక్తుడు అంటున్నాడు, నీవు నా దేవుడు అని నీ మీద నమ్మిక ఉంచిన, నీవు నన్ను మరణము నుండి విడిపించగలవు. నా కనులకు కన్నీళ్లు రాకుండా, అనగా శ్రమలు, కష్టాలు, దుఃఖాలు, శోధనలు రానికుండా, నా కనులకు కన్నీళ్లు రానికుండా నన్ను కాపాడుతావు. రెండవది, ఏటగాడి ఊరిలో పడకుండా నా పాదాలు జారి పడకుండా నా పాదాలను నిలబెడతావు. ఎంత మంచి మాటలు అంటే. ఈ వాక్యము చదువుతూ ఉన్నప్పుడు నా హృదయం కదిలింపబడింది. ప్రియదేని బిడ్డలారా, ప్రభు ఒక్కడే మరణము నుండి మన ప్రాణమును విడిపించగలడు. ప్రభు ఒక్కడే మన కనులకు కన్నీళ్లు రాకుండా చేయగలడు. ప్రభు ఒక్కడే మనం నశించిపోకుండా కాపాడగలడు. ప్రియదేని బిడ్డలారా, అందుకే యెహోవా నిన్ను నమ్ముకొని ఉన్నానయ్యా, నా కాలగతులు నీ వశములో ఉన్నవి, శత్రువుల నుండి నువ్వు ఒక్కడివే విడిపించగలవయ్యా, నీవు ఒక్కడివే రక్షించగలవయ్యా అంటూ దావీదు మహాభక్తుడు ప్రార్థన చేస్తూ ఉన్నాడు. ప్రియదేని బిడ్డ, ప్రియ సహోదరి సహోదరుడా, ఎవరు నిన్ను మరణము నుండి విడిపించలేరు. ఎవరు నీ కనులకు కన్నీళ్లు రాకుండా నిన్ను కాపాడలేరు. ఎవరు నీ పాదములు జారి పడకుండా నిన్ను కాపాడలేరు. చూడండి, ఇంకొక విషయాన్ని కూడా జాగ్రత్త కిందకు అంటున్నాడు. ఏమంటున్నాడు చూడండి, సజీవులున్న దేశములో యెహోవా సన్నిధిని నేను కాలము గడుపుదును. సజీవులున్న దేశములో యెహోవా నీ సన్నిధిని నేను కాలము గడిపెదను. కాలము, నా కాలగతులని నీకు తెలుసయ్యా. ఈ లోకం పూర్తి చేసుకున్నాక సజీవులున్న దేశములో, సజీవులున్న దేశం ఏమిటండి? ఇక్కడ మన సజీవులం కాదా? ఏ సజీవులున్న దేశంలో? నీతిమంతులుగా భూమి మీద బ్రతికి ఆత్మలుగా పరలోకానికి వెళ్ళి పరదేశంలో సజీవులుగా ఉన్న దేశంలో నేను కాలమును గడిపెదను. నా కాలగతులు నీకు తెలుసయ్యా, నా స్థితిగతి నీకు తెలుసయ్యా, నా బ్రతికేంటో నా స్థితి ఏంటో నీకు తెలుసయ్యా. ఎవరికి తెలియదు అనుకుంటున్నావా ప్రియ తల్లి పరిచయం? నీ బ్రతుకేంటో, నీ స్థితి ఏంటో, నీ గతి ఏంటో దేవుడికి తెలుసు. దేవుడికి తెలుసు రేపు నీకేం అవసరమో, రేపు నీకేం సంభవిస్తుందో, రేపు నీకు ఏది అవసరమో ఏది అనవసరమో అన్న సంగతి కూడా ప్రభు వారికి తెలుసు. తెలుసు తెలుసు అందుకని అంటున్నాడు, నా కాలగతులు నీ వశ్యములో ఉన్నవి. అవును ప్రియ తల్లి, ప్రియ చెల్లి, నీ కాలగతులు ప్రభు చేతులు స్వాధీనములో ఉన్నవి. ఇంకొక మాటను చూస్తే జాగ్రత్తగా అంటున్నాడు. ఏమంటున్నాడు చూడండి, మరణము నుండి నా ప్రాణమును కన్నీళ్లు విడవకుండా నా కనులను. మరణము నుండి మన ప్రాణమును అనగా మనకు ఇంకా శత్రువులై ఉరి ఒడ్డే వాళ్ళై ఉంటారు, కానీ మరణం నుంచి విడిపించేవారు లేరండి. మన కనులకు దుఃఖం కలిగజేసేవారే కానీ, ఎల్లప్పుడూ దుఃఖపడుతుంటే చూసి ఆనందించేవారు కానీ మన కనులకు కన్నీళ్లు రాకుండా చూసేవారు ఎవరు లేరండి. మనం ఎప్పుడు జారి పడతామా అనేవారే కానీ మనం నిలబెట్టాలనుకునేవారు ఎవరు లేరండి. కానీ మన ప్రభు ఒక్కడే,
ఆయన మీద నువ్వు నమ్మికుంచుతున్నావా? ఎవరిని ఆధారం చేసుకుంటున్నావు? ఎవరి మీద నువ్వు బేసిక్ అయి ఉన్నావు? ఎవరిని నమ్ముకున్నావు? ఎవరి కొరకు ఎదురు చూస్తున్నావు? ఎవరి కొరకు కనిపెడుతున్నావు? ఆయన యెహోవా కొరకు నువ్వు కనిపెట్టినట్లయితే సర్వబలమును పొందుకుంటావు. ఆయన ఒక్కడే నిన్ను ఆదరించువాడు, ఆయన ఒక్కడే నిన్ను కాపాడువాడు, ఆయన ఒక్కడే నిన్ను కాపాడు. మనుషులను కాపాడుకోలేరు, నిన్నేం కాపాడతారు ప్రియదేని బిడ్డలారా? ఇంకొక విషయాన్ని మీతో పంచుకోవాలని ఎంతోగానో ఆశపడుతుంది. 33వ అధ్యాయము కీర్తన గ్రంథం చూడండి. ఏ రాజును సేనా బలము చేత రక్షింపబడు, ఏ వీరుడును అధిక బలము చేత తప్పించుకొనడు. రక్షించుటకు గుర్రము అక్కరకు రాదు, అది దాని విశేష బలము చేత మనుషులను తప్పింపజాలదు. అవునండి, మంచి మాట అండి ఇది కూడా. చూడండి ఏమంటున్నా, ఏ రాజు తన సేనా బలము చేత రక్షింపబడలేదు. రాజులతో సహా సైన్యమును సిద్ధపరచుకుంటారు, ఆ సైన్యము చేత కూడా ఆ రాజు రక్షింపబడలేడట. ఏమండి ఆలోచించారా? సైన్యాన్ని నమ్ముకుంటే రాజు, సైన్యం కూడా రక్షించలేదంటే రాజుని మరి ఎవరు రక్షిస్తారు? ఆయన కాలగతులు, రాజుగారి యొక్క కాలగతులు ఎవరి వశమై ఉన్నాయి? సైన్యం చేతిలో ఉందా? సైన్యం ఆయన కాలగతులు, ఆయన సైన్యం చేతిలో ఉందా? రాజుగారి యొక్క కాలగతులు ఎవరి చేతిలో ఉన్నాయి? యెహోవా స్వాధీనంలో ఉన్నాయి మన కాలగతులు. మరణమును తప్పించుట యెహోవా వశము, మరణమును తప్పించుట యెహోవా వశము, ఎవరి వశము కాదు. ప్రియదేని బిడ్డ జాగ్రత్తగా గమనించు. ఇంకోటి, ఏ వీరుడు తన బలము చేత తప్పించుకొనడు. అంటే చాలా మంది మేము జ్ఞానులు, చదువు ఉన్నవారము, తెలివి ఉన్నవారము, మేము తప్పించుకోగలం అనుకుంటారు. వేటగాడు గురి నుండి నేను తప్పించుకోగలము, శత్రువుల నుండి మేము తప్పించుకోగలం. దేవుణ్ణి నమ్ముకుంటేనే తప్పించుకుంటామా? దేవుని నమ్ముకోకపోతే తప్పించుకోలేమా? యేసయ్యా నన్ను కాపాడమంటేనే కాపాడబడతామా? మేమేం తప్పించుకోలేమా అనుకునే వాళ్ళు కూడా ఉన్నారు ప్రియదేని బిడ్డలారా. కానీ నీ తెలివి, నీ జ్ఞానము, నీ బలము, నీ చదువు ఏది కూడా నేను తప్పించలేదు, రక్షించలేదు. అందుకని నీ కాలగతులు ఆయన వశంలో ఉన్నాయి కదా, ఎవరు తప్పిస్తారు? చూడండి, ఏ వీరుడు అధిక బలము చేత తప్పించుకోలేడు. తన బలము, తన జ్ఞానము చేత తప్పించుకోలేడు, కానీ అది దేవుడే తప్పించాలి. ఇంకొక విషయానికి వస్తే, రక్షించుటకు గుర్రము అక్కరకు రాదు. రక్షించుటకు గుర్రము అక్కరకు రాదు. గుర్రములు, మేకలు, గొర్రెలు, ఎడ్లు అనగా ఇవన్నీ కూడా ధనాన్ని సంపాదించేవి అనే అర్థం. సాదృశ్యం, ధనాన్ని సంపాదించి పెట్టే వాటికి సాదృశ్యం. గుర్రము రక్షించుటకు అక్కరకు రాదంటే నీ ధనము కూడా నిన్ను రక్షించటానికి అక్కరకు రాదు. శత్రువుల నుండి విడిపించగలిగింది ఒక్కడే, ఆయన ఒక్కడే. నీవు ఆయన మీద నమ్మిక ఉంచితే, ఆయన మీద నువ్వు ఆధారపడితే తప్పనిసరిగా రక్షింపబడతావు, తప్పనిసరిగా నువ్వు కాపాడబడతావు, తప్పనిసరిగా విడిపింపబడతావు, కరువులో పోషింపబడతావు, మరణము నుండి విడిపింపబడతావు, నరకము నుండి విడిపింపబడతావు, పాపహూమి నుండి విడిపింపబడతావు. ప్రియ సహోదరి సహోదరుడా, నువ్వు మనుషుల మీద నమ్మిక పెట్టుకోవద్దు. నీ కాలగతులు దేవుని విషయంలో ఉన్నాయన్న సంగతి మర్చిపోవద్దు. వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, ప్రియ సహోదరి, ఎవరి మీద నువ్వు నమ్మిక పెట్టుకున్నావు? ఎవరు నిన్ను కాపాడతారు అనుకుంటున్నావు? ఎవరు నిన్ను చివరి వరకు ఉండి నీతో ఉండి పోషిస్తారనుకుంటున్నావు? ఎవరు నిన్ను మరణం వరకు, నీ మరణాన్ని రాకుండా నీ ప్రాణాన్ని తప్పిస్తారనుకుంటున్నావు? ఎవరు నీకు కన్నీళ్లు కలగ చేయకుండా నీ కన్నీళ్లు కాపాడతారనుకుంటున్నావు? నీ కనులను కాపాడతారనుకుంటున్నావు? ఎవరు నిన్ను జారి పడకుండా, నీ పాదాలు కుంగిపోకుండా ఎవరు నిన్ను కాపాడతారనుకుంటున్నావు? జాగ్రత్తగా గమనించు. భార్య భర్తలు పెళ్ళైన సంవత్సరంలో బహు ప్రేమగా ఉంటారు. చివరికి కొద్ది వాళ్ళ ప్రేమ విడవాపోయింది. చివరికి అడవిలోకో పొలానికో వెళుతున్నప్పుడు భార్య భర్తలు, ఏమండి నేను లేకుండా నువ్వు బ్రతుకుతావా అని భార్య అన్నదట. నువ్వు లేకుండా నేను ఎలా బ్రతకగలను నేను భర్త అంటాడట. భర్త కూడా మరి నేను లేకుండా నువ్వు బ్రతుకుతావా అని అన్నప్పుడు, ఎలా బ్రతకగలండి, నువ్వే నా పంచ ప్రాణాలు అని చెప్పేసి భార్య అన్నదంట. ఒకరికొకరు అలా అనుకుంటున్న కొద్ది క్షణంలోనే ఒక సింహము వారి ఎంట పడిందంట. ప్రియదేని బిడ్డలు అలా జాగ్రత్తగా గమనించండి. భర్త గబగబా ఎక్కి చెట్టు ఎక్కి కూర్చున్నాడంట, భార్య కింద విడిపోయిందంట. ఏవండి నన్ను లాగండి, కాపాడండి అంటే, సింహం వచ్చేటట్టుంది, నా బ్రతుకు నేను కాపాడుకుంటావే, ఎంతో కష్టంగా ఉంది, నిన్నేం కాపాడగలనమ్మా అన్నాడట. చూసారా ప్రియదేని బిడ్డ, ఎంతవరకు మానవుల ప్రేమ, ఎంతవరకు మానవుల యొక్క స్నేహం. నీవు ఎవరిని నమ్ముకుంటే, ఎవరి మీద ఆధారపడితే నీ జీవితం కాపాడబడుతుంది, రక్షింపబడుతుంది. ప్రియదేని బిడ్డ, నీ కాలగతులు ప్రభు వశ్యమై ఉన్నాయన్న సంగతి మర్చిపోవద్దు. ఇంకొక మాట అంటున్నాడు చూడండి, ఏమంటున్నాడు చూడండి, వారి ప్రాణమును మరణము నుండి తప్పించుటకును, కరువులో వారిని సజీవులుగా కాపాడుటకును యెహోవా దృష్టి ఆయన యందు భయభక్తులు గల వారి మీద ఉన్నది. అద్దండి, ఎవరి మీద ఉంటుందంట? దేవుని యందు ఎవరైతే భయభక్తులు కలిగి ఉంటారో, ఎవరైతే దేవుని ఆధారం చేసుకొని, బేసిక్ చేసుకొని, ఆయన మీద నమ్మకం పెట్టుకొని ఉంటారో, నా కాలగతులు నీ వశంలో ఉన్నాయి ప్రభువా, నీవే నన్ను రక్షించగలవు, నీవే నన్ను పోషించగలవు, నీవే నన్ను ఆదరించగలవు, నీవే నన్ను మరణం వరకు కాపాడగలవని ఎవరైతే దేవుని మీద నమ్మకం పెట్టుకొని ఆధారపడి దేవుని కొరకు ఎదురు చూస్తూ కనిపెడుతూ ఉంటారో,
వారిని కరువులో సజీవులుగా కాపాడుతాడట. ఎలా కాపాడుతాడండి? ఏలియా 3.5 సంవత్సరాలు వర్షం కురవద్దని ప్రార్థన చేశాడు. ప్రార్థన చేసినప్పుడు ఆ యొక్క పట్టణంలో, ఆ యొక్క దేశంలో వర్షం పడకపోతే, అక్కడ ఆహారం లేని స్థితిలో ఉన్నప్పుడు, కరువులో ఉన్నప్పుడు ఏలియాని కాకోలతో పోషించాడు. ప్రతి బిడ్డ పోషించలేదా? దేవుని యందు నువ్వు భయభక్తులు కలిగి దేవుని మీద నువ్వు ఆధారపడితే ఏ కాలంలో ఎలా జరగాలో ఆయనకు తెలుసు. అక్కడ నేను ఎలా పోషించాలో ఆయనకు తెలుసు. ఈనాడు చాలా మంది విశ్వాసులు, చాలా మంది దేవుని నమ్ముకొని దేవుని మీద వాక్యాన్ని ఆధారం చేసుకుని కూడా కొంతమంది, అయ్యో కరువు వచ్చేసింది, మేము ఎలా బ్రతకాలి, అయ్యో ఇంకొక దేశానికి వెళదాం, ఇంకొక రాష్ట్రానికి వెళదాం అని జీవితాలను నాశనం చేసుకునేవారు లేరా? నయోమి తన 2 బిడ్డల్ని, కుమారుల్ని, భర్తను కోల్పోయింది. బెత్లెహేము, యూదా బెత్లెహేము, రొట్టెల వీళ్ళు కరువు వస్తే కరువులో పోషిస్తాడనే నమ్మకం మీద లేకుండా మోయాబు దేశానికి వెళ్ళింది. శాపగ్రస్తమైన దేశానికి వెళ్ళి భర్తను, 2 పిల్లలు కోల్పోయింది. చూసావా ఎంత భయంకరమైన విషయం? కరువులో కూడా నిన్ను పోషించగల దేవుడు సమర్థుడని నమ్మిక ఉంచలేదు ఆమె. నా స్థితి ఏమైపోతుందో, నా గతి ఏమైపోతుందో అనుకుంది. కానీ నా కాలగతులు నీ వశంలో ఉన్నవి నాయన, నన్ను చనిపోకుండా నన్ను పోషిస్తావు, కరువులో కూడా నన్ను కాపాడుతావని మాత్రం నిలబడలేదు. మోయాబు దేశంలోకి వెళ్ళి అక్కడ సంపాదించుకొని అక్కడ బ్రతుకుదామని పోయింది. కానీ ఏం జరిగిందో తెలుసా? మనుషులు రొట్టె వలన బ్రతకలేడు, దేవుని మాట వల్ల జీవిస్తాడు. ప్రతి బిడ్డల పోయింది, ఆహారం కోసం పోయింది. కానీ అదే దేవుని మాట కోసం ఉంటే బ్రతికేదే, జీవించేదే. కానీ ఆహారం కోసం, రొట్టె కోసం పోయింది. ఏమైంది? కొడుకులిద్దరిని భర్తను కోల్పోయింది. చివరికి ఎదవరాలుగా తిరిగి వచ్చింది మళ్ళీ బెత్లెహేముకి. ఆలోచిస్తున్నావా? వాక్యం వింటున్న ప్రతి సహోదరి సహోదరుడా, నీవు ఎలా కరువు వచ్చినా, కష్టం వచ్చినా, బాధలు వచ్చినా, అప్పులు వచ్చినా, నిందలు వచ్చినా, నా స్థితి ఏంటి, నా గతి ఏంటి, నా పరిస్థితి ఏంటి అని నువ్వు దిగులు పడద్దు. కొండలాంటి భారమును దేవుని తొలగించువాడు. ఆయన మీద నమ్మిక ఉంచు, విశ్వాసం ఉంచు, తప్పనిసరిగా నేను విడిపించి కాపాడుకుంటాడు, ఆదుకుంటాడు, ఆదరిస్తాడు. ఆపదలో ఉన్నప్పుడు విడిపిస్తాడు. ప్రియదేవుని బిడ్డ, నేను నమ్ముకున్న దేవుడు, నేను ప్రకటిస్తున్న దేవుడు అంత నమ్మదగిన వాడు. ఇంకొక విషయం జాగ్రత్త గమనించండి. ఏమంటున్నాడు చూడండి, కరువులో వారిని సజీవులుగా కాపాడుకున్నటకు యెహోవా దృష్టి ఆయనందు భయభక్తులు గల వారి మీద ఉంది. అవును, నీ కాలగతలు ఆయన వశంలో ఉన్నాయి. నిన్ను ఎలా చేయాలో, ఎలా పోషించాలో, ఎలా ఆదుకోవాలో, ఎలా ఆదరించాలో సమస్తం ఆయన ఎరిగే ఉన్నాడు కదా. నీ నోటుకుంట మాట పూర్తిగా రాగమని పని ఎరుగున్నాడు కదా. నీ పడక, నీ నడక, నీ స్థితి ఎరిగి ఉన్నాడు కదా. మరి ఎందుకు చూస్తున్నావు? కీర్తన 139 అంటాడు, ప్రభువా నేను కూర్చునుట, నేను లేచుట సమస్తం నీకు తెలుస్తున్నాయన అని దావీదు మహాభక్తుడు అంటాడు. అవును ప్రియదేవుని బిడ్డలారా, నీ కాలగతులు ఆయన వశమే. నీ కాలము ఎంతవరకు బతకాలి, నీ స్థితి గతి ఆయన ఎరుగున్నాడనే సంగతి మర్చిపోవద్దు. ఎవరు నన్ను పట్టించుకోవట్లేదు అనుకోవద్దు. ఇంకొక విషయం జాగ్రత్త గమనించండి. అదే కీర్తన గ్రంథము 39:5 అంటున్నాడు చూడండి దావీదు మహాభక్తుడు, నా దినములు పరిమాణము నీవు బెత్తడిగా చేసి ఉన్నావు, నీ సన్నిధిని నా ఆయుష్కాలము లేనట్టే ఉన్నది. ఎంతడు సిరుడైనను ప్రతివాడును కేవలం వట్టి ఊపిరి వలె ఉన్నాడో, మనుషులు వట్టి నీడ వంటి వారై తిరుగులాడుదురు. వారు తొందరపడుట గాలికే కదా, వారు ధనమును సమకూర్చుకుందరు గాని అది ఎవరికి చేజిక్కునో వారికి తెలియదు. ఎంత మంచి మాటలో ప్రియదేవుని బిడ్డలారా, జాగ్రత్త గమనించండి. నా కాలగతులు నీ వశమై ఉన్నాయన్నాడు దావీదు మహాభక్తుడు. ఇక్కడేమంటున్నాడు చూడండి, నా దినములు పరిమాణము నీవు బెత్తడిగా చేసి ఉన్నావు. మన దినముల పరిణామము బెత్తడిగా చేశాడట. అంటే ఆయుష్కాలం బెత్తడనే, పొడుగు తక్కువనే. మరి ఏమిటి బెత్తడి అంటే ఏమిటి? ప్రియదేవుని బిడ్డలారా ఆలోచించండి. నా దినములు పరిమాణము నువ్వు బెత్తడిగా చేశావు. ఈ బెత్తలో ఏం కనపడుతుంది చూడండి, 4 ఏళ్ళు కనపడుతున్నాయి. 4 ఏళ్ళు. ప్రియదేవుని బిడ్డలారా, నా ఆయుష్ కాలం కొద్దిగా చేసామంటున్నాడు. 4 ఏళ్ళు అనగా జాగ్రత్తగా 4 విషయాలు మనకు గుర్తొస్తాయి. ఒకటి, నా ఆయుష్ కాలము 60, 70, 80 సంవత్సరాలని దేవుని వాక్యం చెలవిస్తుంది. మరి ఈయన బెత్తడి చేశాడంటాడేంటి? ఈ బెత్తడి విషయానికి ఏమిటి సాదృశ్యం అంటే 4 దశలు చూడండి. ఒకటేమో బాలదశ, రెండోది యవన దశ, మూడోది నడిప్రాయ దశ, 4వది వృద్ధాపదశ. ఈ 4 దశలలో కూడా దేవుడు నిన్ను విడిచిపెట్టడు. అందుకే నా కాలగతులు నీ వశంలో ఉన్నవి ప్రభువా. ఏ దశలో ఉన్నా, ఏ స్థితిలో ఉన్నా నన్ను నువ్వు విడిచిపెట్టవు, ఆదరిస్తావని దావీదు మహాభక్తుడు అంటున్నాడు. ఎంత మంచి శ్రేష్టమైన మాట. బాలదశలో ఉన్నప్పుడు కూడా నిన్ను మర్చిపోడు, యవన దశకు వచ్చినప్పుడు కూడా నిన్ను మర్చిపోడు, నడిప్రాయ దశకు వచ్చినప్పుడు కూడా నేను విడిచిపోడు, వృద్ధాప దశకు వచ్చినప్పుడు కూడా నేను విడిచిపోడు. చాలా మంది వృద్ధులు ఏమని ఆలోచిస్తారంటే, అయ్యో ముసలోడైపోతున్నాను, నేను నా పని నేను చేసుకోలేను, రేపు నన్ను ఎవరు పోషిస్తారు, నన్ను ఎవరు కడతీరుస్తారు, ఎవరు నన్ను ఆదరిస్తారు, ఏ కోడలు నన్ను చూస్తుంది, ఏ కొడుకు నన్ను చూస్తాడు, ఏ కూతురు నన్ను చూస్తుంది, ఏ అల్లుడు నన్ను చూస్తాడని వేదన పడతారు.
కానీ దేవుడు అంటున్నాడు, నీవు ఏ స్థితిలో ఉన్నా, ఏ దశలో ఉన్నా, నీ కాలగతులు నా అవశ్యమై ఉన్నవి కాబట్టి నేను మర్చిపోను. తల్లి నిన్ను మరిచినా ఒకవేళ మరుచునేమో, కానీ నేను మరువనన్నాడు. ప్రియదేవుని బిడ్డలారా, కీర్తన గ్రంథం చూడండి ఒక మాట. ఈ కీర్తన గ్రంథంలో అంటాడు 136 కీర్తన 23 వచనంలో, ఏ స్థితిలో ఏ దిశలో ఉన్నా అని మనల్ని జ్ఞాపం చేసుకునే దేవుడట. యెషయా గ్రంథంలో అంటున్నాడు 49:14 వచనంలో, ఇదిగో తల్లి నిన్ను మరిచిన మరువునేమో, కానీ నేను మాత్రం నిన్ను మరువును అరిచేతిలో నిన్ను చెక్కుకున్నాను అంటున్నాడు. ఇక్కడ దావీదు మహాభక్తుడు అంటున్నాడు, నా గతి నా స్థితి నీకు తెలుసు ప్రభు. అవునండి, 4 దశ. ఒకటి బాలదశ, రెండోది యవన దశ, మూడోది నడిప్రాయ దశ, 4వది వృద్ధాప దశ. ఈ వృద్ధాప దశలో కూడా ప్రభు మనల్ని మర్చిపోడు. మరి నీ కాలగతులు ఆయన వశంలో ఉన్నవి, నీ స్థితి గతి అని ఎరుగున్నాడు. మరి ఎందుకు నువ్వు దిగులు పడుతున్నావు? ఎందుకు నువ్వు బెంగ పెట్టుకుంటున్నావు? ఎందుకు భయపడుతున్నావు? నువ్వు మనుషులు మాత్రం ఆధారం చేసుకుంటూ వారిని నిన్ను ముంచేస్తారు నట్టేటున. కానీ నువ్వు మనుషుల మీద నమ్మిక ఉంచుకోవద్దు, దేవుని మీద నమ్మిక పెట్టుకో. అదే కీర్తన 71లో ఒక మాట అంటాడు 9వ వచనంలో. ఏమంటాడయ్యా అంటే, అయా వృద్ధాప్యము వచ్చినప్పుడు, అయా నా శరీరము క్షీణించిపోయినప్పుడు నన్ను మాత్రం విడిచిపెట్టద్దు, జ్ఞాపం చేసుకో ప్రభు అంటాడు. ఎంత మంచి శ్రేష్టమైన మాటలండి. ప్రియ దేవుని బిడ్డలారా, నువ్వు ఏ స్థితిలో ఉన్నా, ఏ గతిలో ఉన్నా, నీ గతి నీ స్థితి దేవుడు ఎరిగి ఉన్నాడు. కాబట్టి నువ్వు ఏ దేవుని మీద ఆధారపడు, దేవుని బేసిక్ చేసుకో, ఆయన మీద నమ్మకం పెట్టుకో, ఆయన కొరకు కనిపెట్టుకో, ఆయన కోసం ఎదురు చూడు, ఆయన నువ్వు ఆధారం చేసుకో. కానీ మనుషుల ప్రేమను మనుషులను ఆధారం చేసుకుంటే వారి నట్టేటను ముంచి వేస్తారు. జాగ్రత్త ప్రియదేవుని బిడ్డ. నీ ఏ స్థిత, యవన దశ, బాలదశ, యవన దశ, నడిప్రాయ దశ, వృద్ధాప దశ, ఏ దిశలోనైనా ఏ దశలోనైనా ఆయన నిన్ను మరిచి విడిచిపెట్టే దేవుడు మాత్రం కాదు. రక్షించుటకు గుర్రం అక్కరకు రాదు, రక్షించుటకు రాజు యొక్క సైన్య బలం అక్కరకు రాదు, రక్షించుటకు వీరుడి యొక్క బలం అక్కరకు రాదు. దేవుని యొక్క రక్షణ, దేవుని యొక్క కృప, దేవుని యొక్క ప్రేమ మాత్రం అక్కడికి వస్తుందన్న సంగతి మర్చిపోవద్దు. వాక్యం వింటున్న ప్రియ తల్లి, ప్రియ చెల్లి, నువ్వు మనుషుల మీద ఆధారపడద్దు, మనుషులు నమ్ముకోవద్దు, మనుషులు బేసిక్ చేసుకోవద్దు. దేవుని మీద ఆధారపడు, దేవుని నమ్ముకో, దేవుని కోసం బ్రతుకు, దేవుని కోసం ఎదురు చూడు. కొద్ది మాటలో ప్రభు దీవించును గాక. ఆమెను చిన్న ప్రార్థన చేసుకుందాం మోకరించినట్లయితే. పరిశుద్ధుడా, ప్రేమ గల తండ్రి నాయన, శ్రేష్టమైన వాక్యం మనం మాకు బయలుపరిచావు. అవునయ్యా, మా కాలగతులు మా స్థితులను వెరుగున్నావు ప్రభా. మేము మనుషుల మీద ఆధారపడుతున్నాం, కానీ మనుషులమే నమ్ముకుంటున్నాము, కానీ మనుషులు మమ్మల్ని ఆదరిస్తారు, ఆదుకుంటారని మేము ఆశపడుతున్నాం, కానీ మా ఆశ నిరాశ ప్రభా. ఇదిగో ప్రభా, నీ మీద ఆధారపడినట్లయితే, నిన్ను నమ్ముకున్నట్లయితే, నిన్ను బేసిక్ చేసుకున్నట్లయితే, నీ కొరకు కనిపెట్టినట్లయితే, నీ కొరకు మేము ఎదురు చూసినట్లయితే, నీ రక్షణ కోటలకు మేము వచ్చినట్లయితే క్షేమాన్ని అందిస్తావని నేను తెలియపరిచావు ప్రభా. మనిషికి 4 దశలు ఉన్నాయి. ఒకటేమో బాలదశ, అయ్యా యవన దశ, నడిప్రాయ దశ, వృద్ధాప దశ. ఈ 4 దశల్లో మనిషికి 60-70 సంవత్సరాల ఆయుష్కాలం పూర్తి చేస్తున్నావు ప్రభా. స్థితిగతిని వెరుగున్నావు ప్రభా. కరువులో కూడా మమ్మల్ని సజీవులుగా పోషించగల సమర్థుడు అని నీవు. నిన్నే నమ్ముకున్నానని దావీదు మహాభక్తుడు చదివిస్తున్నాడు ప్రభా. వాక్యం వింటున్నా నా ప్రియ సహోదరి జీవితాలలో ఎవరైతే నా స్థితి ఏమిటి, నా గతి ఏమిటి, నా బ్రతుకేంటి, నేనేమైపోతాను, నా స్థితి ఏమిటి, నాకేం జరగబోతుందని దిగులు పడుతూ ఉన్నవారు ఈరోజు ఈ వాక్యం వింటున్నట్లయితే వారి జీవితాలలో ప్రభా, నిదిగో నీ కాలగతులను అవశ్యమై ఉన్న బిడ్డ, నువ్వు ధైర్యంగా ఉండు, ఏ స్థితిలో ఉన్నా నేను జ్ఞాపం చేసుకుంటాను, నేను మర్చేవాడిని కాదు, నేను ఆదరిస్తాను, ఆదుకుంటానని మీరు వాగ్దానం చేశారు ప్రభా. ఈ వాక్యం వింట ప్రతి బిడ్డలు అలాగనే ధైర్యపరిచి ఆదరించమని, అలాగనే ప్రభా ఈ వాక్యమునకు స్పాన్సర్ చేసిన నీ ప్రియ బిడ్డలు నాయన నందిగాము ఏసమ్మ తన కుమార్తె జ్యోతి ప్రభా యదురాల పక్షాన వేద్యమాడి తనకిచ్చిన కుమార్తెను అలాగనే తన కుటుంబాన్ని దీవించండి. దుర్గి గ్రామము, దుర్గి మండలము, గుంటూరు జిల్లా. ఈ బిడ్డలు ఈ వాక్యమునకు స్పాన్సర్ చేశారు ప్రభా. అయ్యా ఈ వాక్యమునకు స్పాన్సర్ చేసిన ఈ బిడ్డల్ని ఇక నీవు బలపరిచి స్థిరపరిచి వారికున్న ఇబ్బందులు, వారికున్న శ్రమలు, వారికున్న దుఃఖమును, వారికున్న కన్నీరును తుడిచివేయండి ప్రభా. వారి కుటుంబంలో సమాధానం దయచేయండి ప్రభా. ఇంకా ఎంతో మందిని రక్షించుటకు, ఆత్మను రక్షించుటకు, ఇలాంటి శ్రేష్టమైన వాక్యాలకి బిడ్డలు ఇంకా స్పాన్సర్లు చేయుటకు, ముందుకు వచ్చుటకు నీ కృప చేయమని యేసు పరిశుద్ధ నామములో ఈ ప్రార్థన సమర్పిస్తూ ఉన్నాను తండ్రి గారు. ఆమేన్. ఆమేన్. మీ అందరికి వందనాలు.